އަލަކުން ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ޝަރީއަތުގެ މަޖްލިސް ފެށުނީ. މިހާރު ކުރިއަށް ގެންދާ ޝަރީއަތުގެ މަޖްލިސްއަކީ މި ކޯޓު ގަޒިޔާ ނަންބަރު 2020/HC-A/51 ނަންބަރު ގަޒިޔާ ގުޅިގެން ކުރިއަށް ގެންދާ ޝަރީއަތުގެ މަޖްލިސް. މި ގަޒިޔާގަ އިސްތިއުނާފް ކުރެވިފަ ވަނީ ކްރިމިނަލް ކޯޓުގެ ނަންބަރު 493/CR-C/2015 ނަންބަރު ގަޒިޔާ. އިސްތިއުނާފް ކުރި ފަރާތަކީ ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީސް، އިސްތިއުނާފް ރައްދުވާ ފަރާތަކީ އިބްރާހިމް ފައިސަލް، ޕެރިސް ގާޑަން، ގާފްދާލް ތިނަދޫ. މި މައްސަލައިގެ އަޑުއެހުންތަކެއް މީގެ ކުރިން ވަނީ ބޭއްވިފަ. އަދި މައްސަލައިގެ އަޑުއެހުންތައް ވެސް އަޅުގަނޑުމެން ވަނީ ނިންމާލާ. އެހެންނަމަވެސް، އޭގެ ފަހުން އޭރުގެ މައްސަލައިގަ ހިމެނިވަޑައިގެންނެވި އެއް ފަނޑިޔާރަކު މިހާރު ފަނޑިޔާރުކަމުން ވަކިވެފަ ވާތީވެ، ފަނޑިޔާރުންގެ ބެންޗަށް ބަދަލެއް އައިސްފައިވާތީ އަޅުގަނޑު މިއަދުގެ އަޑުއެހުން މި ގެންދަނީ މި ކުރު އަޑުއެހުމެއް ގޮތުން. މިއަދު އަޅުގަނޑުމެންގެ މި ކުރިން މައްސަލައިގަ ހިމެނިވަޑައިގެންނެވި ފަނޑިޔާރު ޢަބްދުﷲ ޙަމީދުގެ ބަދަލުގަ މިވަގުތު އަލުން ބެންޗަށް ގުޅިވަޑައިގެންފައިވާ ފަނޑިޔާރަކީ ފަނޑިޔާރު އުސްތާޒް ޝުއައިބް ޙުސައިން ޒަކަރިއްޔާ. ބެންޗުގެ ރިޔާސަތުގަ އަޅުގަނޑު ޙުސައިން ޝަހީދު އަދި އިތުރަށް ބައިވެރިވަޑައިގަންނަވާ ފަނޑިޔާރަކީ ފަނޑިޔާރު އުސްތާޒް ޙުސައިން މަޒީދު. ޝަރީއަތުގެ މަޖްލިސް ކުރިއަށް މިގެންދަނީ މައިކްރޯސޮފްޓް ޓީމްސް މެދުވެރިކޮށް، އޮންލައިންކޮށް. އެހެންކަމުން މައްސަލައިގަ ބައިވެރިވަޑައިގަންނަވާ ފަނޑިޔާރު ފަރާތްތަކުން މިވަގުތު އެ ފަރާތްތައް ތިއްބެވި ތަނާ ހައިސިއްޔަތު އެނގޭނެ ތަޢާރަފެއް ދިނުމަށް ދަންނަވަން. އެންމެ ފުރަތަމަ އިސްތިއުނާފް ކުރާ ފަރާތް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު ޕީޖީ އޮފީހުގެ ވަކީލް ފަރަހަނާޒް މުޙައްމަދު، ބައިވެރިވާނީ ޕީޖީ އޮފީހުން. ޝުކުރިއްޔާ. އިސްތިއުނާފް ރައްދުވާ ފަރާތު. އައްސަލާމު ޢަލައިކުމް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އަޅުގަނޑު މި ހައިކޯޓު ކޯޓް ރޫމްގެ ތެރޭގަ އަޅުގަނޑު އިބްރާހިމް ފައިސަލް. އަދި ކުރިންވެސް އަޅުގަނޑު ފާހަގަކުރި ފަދައިން މި މައްސަލައިގެ އަޑުއެހުންތަކުގަ ވަރަށް ތަފްސީލީ ގޮތެއްގަ ދެ ފަރާތުން ވެސް ވަނީ ވާހަކަ ދައްކާފަ. އަދި މައްސަލައިގެ އަޑުއެހުންތައް ވެސް އަޅުގަނޑުމެން ނިންމާފަ ވަނީ. ދެން މިދެންނެވި ކުރު އަޑުއެހުމެއް ގޮތުގަ މިއަދު ކުރިއަށް ގެންދާއިރުގަ އަޅުގަނޑު އެދެނީ މި ދެ ފަރާތުން ވެސް ވަރަށް ޚުލާސާ ގޮތެއްގަ ކުރުކޮށް ފާހަގަކުރައްވަން ބޭނުންވާ ކަމެއް އޮތިއްޔާ ފާހަގަކޮށް ނިންމަވާ ދެއްވުމުގެ ގޮތުން އަޅުގަނޑު މި ގިނަވެގެން އަރުވާނީ ފަރާތަކަށް 10 މިނެޓުގެ ފުރުސަތެއް. ދެން މި މައްސަލައިގެ ކުރީގެ އަޑުއެހުންތަކަށް މި ލިބިފައިވާ އެންމެހާ ޑޮކިއުމެންޓްތައް ވާނީ އަލަށް އަޅުގަނޑުމެންނަށް ބައިވެރިވަޑައިގަންނަވާ ފަނޑިޔާރަށް މިހާރު ހިއްސާ ކުރެވިފަ. އެހެންވީމަ މައްސަލަ ދިރާސާ ކުރަމުން ދާއިރުގަ ކުރީގަ ދައްކާފަ ހުރި ހުރިހާ ވާހަކަތަކަށާ އަދި ހުށަހެޅިފަ ހުރި ޑޮކިއުމެންޓްސްތަކަށް ރިއާޔަތް ކުރެވިގެން ދާނެ ވާހަކަ ދަންނަވަން. އެންމެ ފުރަތަމަ އިސްތިއުނާފް ކުރާ ފަރާތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ދައުލަތުން އެދެނީ މި މައްސަލާގަ މީގެ ކުރިން ގެ އަޑުއެހުންތަކުގަ ދައްކާފަ ވާހަކަތަކަށާ އަދި އިސްތިއުނާފް ފޯމުގަ ހިމެނޭ ކަންތައްތަކަށް ރިއާޔަތް ކޮށްދެއްވުމަށް. އޭގެ އިތުރަށް މިއަދުގެ އަޑުއެހުމުގަ ފާހަގަ ކުރާނެ ކަމެއް ނެތް. އިސްތިއުނާފް ރައްދުވާ ފަރާތު. އަޑު މިކޮޅަށް ނުލިބޭ އިނގޭތޯ. އަދި އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ އަޅުގަނޑަށް މި މައްސަލަ ދިމާވި ދުވަހުން ފެށިގެން މިހާތަނަށް އަޅުގަނޑުގެ ދިރިއުޅުމަށް ވަރަށް ބޮޑެތި ހީނަރު ބަދަލުތަކެއް އައިސް އަޅުގަނޑު ވަރަށް ދަތި ހާލުގަ އުޅެމުން މި ދަނީ. މިއަދާ ހަމަޔަށް އަޅުގަނޑަށް މިވަގުތު އަޅުގަނޑަކީ ޒިންމާދާރު އާއިލާއެއް ބަލަހައްޓަމުންދާ ފަރާތެއް. އަޅުގަނޑު އަދިވެސް މިކަމުން އަރައިނުގަނެވި، މިކަމުގަ، މި ތަކުލީފުގަ އަޅުގަނޑު އުޅެން މި ޖެހެނީ. އަޅުގަނޑަށް އާމްދަނީ ހޯދުން ވެސް ވަރަށް ދަތި މިކަމަކާ ހެދި. އެކަމަށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުން. މިހިސާބުން އަޅުގަނޑު މި މައްސަލައިގެ އަޑުއެހުންތައް މި ނިންމާލީ ކުރު އަޑުއެހުން ގޮތުގަ މި ގެންދިޔަ އަޑުއެހުން. ދެން އިރާދަކުރެއްވިޔާ މާ ލަސްތަކެއް ނުވެ މައްސަލައިގެ ޙުކުމް ކުރުމަށް މަޖިލިސް އަޅުގަނޑު ބާއްވާނަން. އެ ތާރީޚު އަޅުގަނޑު ދެ ފަރާތަށް ވެސް އަންގާލާނަން. މިހިސާބުން ޝަރީއަތުގެ މަޖިލިސް ނިމުނީ. އައްސަލާމު ޢަލައިކުމް.